চাচাজি, আর মাতইন না যেন। ই সিধা মানষর ঘর করার চাইতে বাইত গিয়া নানি আইবুড়া অইয়া থাকা বউত ভালা আছে। চাচাজি, হুনছো নি বা, হুনছো নি তাই কিতা কর? তাই বুলে সিধা মানষর ঘর করে না, আইবুড়া অইয়া থাকলে আমি কিতা অইছে? আমি তো মানুষ না নি? না, তুই মানুষ নায় রে, তুই মানুষ নায়। তুই যুদি মানুষ অইতে, তে অত সুন্দর ফুলর মতো ফুটফুটে এগু ফুড়িয়ে তোর সংসার কিতা লাগি করতো না, আর কিতা লাগি ফুড়ির মনটা তুই ভাঙতে? ও বেটি, এরে হুনো, আমারে বিষয়টা একটু ভাঙ্গিয়া কও না কেনে। কিতা কইতাম চাচা আপনারে, হে? আমার জামাইগু মানুষ মনে অয় না আপনার কাছে? ঠিক মতো আমারে ভরণ পোষণ দিতে পারে না, আমার সংসার চালায় না। আপনে কিতা আমার সংসার চালাইবা নি? তুমি চাইলে বেটি, আমি চালাইতাম পারি, বুঝছো নি? ভরণ পোষণ, কাপড় চোপড়, টেকা পয়সা, কানে গুড়াকে যেতা লাগে, আমি দিমু। আইও, বাড়িত আইও। এ, ইটা কিতা মাতো বা চাচা? আমার বউ তুমার লগে যাইতো কিনা? তুমি তার ভরণ পোষণ করতা কিতা লাগি? কিতা মাতরায়, উচা হুনতে পারতায় নি? তুমার মাথা ঠিক আছে নি? ভাঙ্গারে গল্লা কিবার চালান অই যাইতো, বুঝছো নি? বউ রাখতে পারে না ঠিক মতো, লম্বা লম্বা মাত রে, নায় নি? এ, কিতা কইরা, তুমি গলা টালা নিলাইবা নি? এরে, চলো, কুটা লাগবো? আও, দেখি মালো আইয়া। এই ভাঙ্গা, আগ বাড়িস না, আগ বাড়িস না। এরে, দাদা। গল্লা। এই, চুপ করো। অত মাত কিলার মাতরায়, হি? নিজের বউরে ঠিক মতো চালাইতে পারো না, ভরণ পোষণ দিতে পারো না, আরেকজনের মাথায় ইখান অইছে মাইর দেখানিত, নানি? বেটা বঞ্চইন বেটা, হে পারইন না বউ চালাইতা আর মদরিছর লগে গুন্ডামি তাইরায়, নায় নি? জানো তো মদরিছে দিলে বালা করি দে। ও দাদা রে, তুমার লাগি না আমরা আটকাইছি না, বুঝছো নি? তুমি যাও তাই, ইনটা কি হলো? নাইলে খুব অসুবিধা অইবো। কিতা অসুবিধা অইতো, হে? কিতা অসুবিধা অইতো? চাচা অনো থাকবা, কিতা করতায় তুমি? দেখিছেন কিতা করো তুমি? শাবাশ, my dear ভাতিজার বউ। দাদাজি রে বা, তুমার আল্লার দোয়াই রে বা, হেলে তুমি আমার দংটা খান ভাঙ্গিও না, আমি আমার বউগুলো সুখে শান্তিতে রাখতাম দেখিয়া রে বা, বুঝছো নি? কিও সুখ, হে? কিও শান্তি, হে? আমি কইছি তুমার ঘর করতাম না, আমি আর ই বাড়িত থাকতাম না, না, না। যদি তুমি ঠিক মতো ভরণ পোষণ চালাইতে পারো, তে আমি চিন্তা করতে পারি, আর নাইলে বাবা দয়া করি আমারে দিলাও, আমি আমার বাড়ি খান আমি কথা দিলাম, আমি তুমারে ভরণ পোষণ করমু, হেলে আমি দরকার কামো যাইমু, বুঝছো নি? তবু তুমি যাইও না, আমার দাদা, একটু বুঝাও না, আমার দাদা, দাদা রে বা। খালি তো বেল্লারে কান্দন চিনস, কান্দিয়া কিন্তু সুন্দর বউ ফালা যায় না। সুন্দর বউ ফালতে অইলে কিছু কৌশল অবলম্বন করা লাগে। ও দেখিস চাচা কিতা কৌশল অবলম্বন করি। ও ফিরুজা, আমার লগে আও একবার। এরে, তাইন কিতা লাগি যাইতা? তুমি আমারে কও। এরে, তুমি হরো, হুনি আর চাচা যে কিতা কইতো, সব মাতো এই নাকে। এরে, চাচা যাউক্কা। চাচা, চাচা বারবার ডাকিও না, বুঝছো নি? চাচা ডাকলে নু, আমি আবো বিয়া শাদি করছি না, হেষে নু মানষে আমারে কইনা দিত না, বুঝো না কেনে? আচ্ছা, কিতা কইতে? আও, আও। এই আইস না, আইস না। ওরা কও না কেনে, ইটা কিতা লাগি দাও? চুপ থাকো তুমি। কইলজা হানা হই। আলু খানা। আও, বাড়ি যাই, বাড়ি যাই মুগে। আতা বাড়ি যাইতে নি? অয়, অয়, অয়। ও দাদা, তুমি এমন কিতা কথা কইছো? আমার বউ আমার লগে বাড়ি যাইতে রাজি অই গেছে। কইলাম না নি, কৌশল, কৌশল অবলম্বন করি আমি রাজি করাইছি, ইতা তোর মাথাত নাই, বুঝছস নি? এরে ফিলুদা, মাথা খুলি কইলাও, তাতায় তুমারে কিতা কুমন্ত্র দিছইন, তুমি বাড়ি যাইতে রাজি অই গেছো? তাইন আবার আমারে কিতা কুমন্ত্র দিতা? এ, তাইন, তাইন কও কেনে? ও দাদা, তুমি কিতা কইছো? আমার বউয়ে তুমারে তাইন কয়? কইছি রে ভাঙ্গা, কইছি। এরে ফিরুজা, আমি গেলাম। কিডিং টি D T T T T টি। এরে, কিতা এমন কথা কইছইন দাদা? তুমারে দেখ খুশি অইয়া বেটা যাইরা। ব্যাগ ধরো। আও, বাড়িত আও। এ, কও না কেনে, কিতা কইছইন, এরে? এরে, বেশি মাতলে কিন্তু আমি যাইমুগি। যেতাম আমি। তুমি কও দাদা, কই দিবা কে দাদা? ও আল্লাহ গো আল্লাহ। বুঝলাম না, এ আসি আসি একার লাগি তুমি? হুনো, তুমারে দেখার পর থাকি, মানে বিয়ার আগে তুমারে দেখার পর থাকি যে আমার আসি। বুঝলাম না কুন্তা, আমারে দেখার পর থাকি তুমার আসি অমন উঠলো কার লাগি? আমি তো ভাবছি কার কথা মনো করি মানে তুমি আসলা, হি? আমি আবার কার কথা মনো করি আসতাম? তে কিতা, তুমি আমার লগে মজা করতায় না কিতা, আসলায় তুমি? মুখ বন্ধ করো কইলাম। এমন এক মাত মাতো, তুমারে দেখি এই, কিতা রে? ই বাড়ির মাঝে ইতা কিতা শুরু করছো? তুমরারে কিতা কইছলাম আমি? আর ই বেটির আওয়াজ কেনে বাড়ির বাইরে গেল, কিতা লাগি গেল? আমি কইছলাম না, বউ বিনির আওয়াজ চাইর বেড়ার ভিতরে থাকতো, ইগু বারে বারাইতো না। তুমরা দেখি একবারে বারে বার করি রাস্তা বাইদে আমি আটতাম পারলাম না। তুমরার মাতের যন্ত্রণায়, আসির যন্ত্রণায়। আব্বা, আমি তো জুরতে মাতরাম না। তাইন আমারে লইয়া একটু মজা কররা। অউ আমি মাতছি। আব্বা, আসলাম কই থাকি? আমরা তো আওয়াজ বাইরে বাইর করছি না। মুখ বন্ধ করতায় নি? আর বেটা আসরায় নি? ও বেটি, অখন দেখি তুমি আমার সামনে থাকিয়া হাক মারি উঠি গেলায়, কুনতা বুঝলাম না। তুমারে আমি না করছিলাম যে জুরে মাততায় না, জুরে আসতায় না। ও রাস্তার কান্দাত বাড়ি, একজন হুনিয়া যুদি কয়, "ইরন মিয়ার ফুয়ার বউয়ের মাত হুনিয়া আইছি বা আসি হুনিয়া আইছি", তখন আমি মুখ দেখাইতাম কিলা? আর মানষরে কিতা জুয়াব দিতাম? আব্বা, আপনে তো খালি আমারে দুষ্টা দেখলা, আপনার ফুয়ায় যে আমারে লইয়া মজা ঠাট্টা করতা, ইখান দেখলা না, নায় নি? এই, এই, অখন দেখি মাতস না কুনতা? কয়টা বাজের ঘড়ি? কয়টা বাজের? 10টা বাজি গেছে। তুই যাইতে না বারাইয়া? আরে বাড়িত কিতা করস তুই? আমি কুনতা বুঝলাম না। আব্বা, দেখার পর থাকি দেখউক্কা, দেখউক্কা, আসির নমুনা দেখউক্কা। এই, এই, কিতা আরম্ভ করছো? আমি কুনতা, মামার আরো গিরাই দেখি। আব্বা, আমি কিলা যেতাম কও চাই? খালি ঘর থাকি বাইরে যাইতে আর রেল। আব্বা, দেখউক্কা, আপনার ফুয়ারে আপনে সামলাউক্কা। আমি মাতলে তো কইন আমার আওয়াজ চাইর বেড়ার বারে যায়গি। আপনার ফুয়ায় যুদি মুখ বন্ধ করিলাইন, দেখউক্কা আমি মাতি না, মাতি না। এই, এই, ছাড়। আব্বা, আব্বা, হুনো। ও দেখো, আমি তো আস্তে আস্তে আসলাম খালি। ও দেখো, তাইর গলার আওয়াজ। সব দুষ তোর, সব দুষ তোর, বেটির কুনু দুষ নাই। আব্বা, দুষ না, কিলা লাগে, বাড়িত ভাই লাগি গেছে। তুই যুদি বেটিরে আসাইতে না, মাতাইতে না, তে বেটিয়ে মাতে নি, বেটিয়ে তো ঠিক কথা কইছে। তোরে নু কইছি, তুই সকালে 6টার সময় বারাই আইতে ঘর তনে, আর রাইত 12টার সময় আইতে ঘরো। তুই যুদি থাকস না ঘরো, তে দেখবে নে বেটির কুনু মাত চাইর বেড়া বারাই যাইতো নায়। আব্বার মাতুম না। ও, আমি না খালি একটু ফুচরুঙ্গি দিলাম, তাই তো বাড়িত এমন চিল্লা চিল্লা আরম্ভ করছে, লাগে যেন বাড়িত মাইর লাগি গেছে, ভূমিকম্প অই গেছে। আব্বা, দেখরায় নি, আপনে আপনার ফুয়ারে কিচ্ছু কইতা না, আমি কিচ্ছু কইতাম? আচ্ছা, তুমার কওয়া লাগতো নায়, তুমি গিয়া ভাত লইয়া যাও। মাতলে তো আমি মাতিলাই নানি। আচ্ছা, ভাত লইয়া যাও, পাক্কা বেইল অই গেছে। আইয়া বাড়ি গেল। মজা করতে আমার লইয়া নানি, আমি মজার জিনিস। আচ্ছা। এই, এই, ও ভাই। কিতা আব্বা কও? মুখ বন্ধ করবে নি না কিতা? মুখ বন্ধ করতাম কিলা? আচ্ছা, অখন এমনে বন্ধ অইযিবো তুমার। আচ্ছা, আমি তোরে কই, তুমার বৌমা গেছে কি এমনে বন্ধ? গাঁওর পরিস্থিতি তো তুই জানোস না। তোরে যে আমি ওসব ঠিকই বুঝাইয়া, ঘরো তো সবসময় বুঝাই তুমরারে যে ঘরর মাত যেন বারে যায় না। গাঁওর মানুষ কত লাখান আছে, কত লাখান কত মাত মাতে। আমি এরার মুখ বন্ধ করমু কিলা ক চাই? তুই তো পারস না বার, আমি তো মাইনষর বাইরে বাইরে যাই। হ্যাঁ? আচ্ছা, আচ্ছা। হ্যাঁ, মদনে যে বারইয়া গেল, এর মাঝে যে তুমি চুপ অইলায়, এই রহস্যটা কিতা আমার আইজ বার করা লাগবো, ভালা লাগবো। চলো। আমার একটা কথা কও। গাঁওর ভিতরে তো আমার একটা মান সম্মান আছে, আমি মেম্বার অইমু। মাইনষে আমারে লইয়া হাসাহাসি করবো। যাও, আমরা বাড়িত গিয়া মাতি। মেম্বারর আর মান সম্মানটা রইল কই হুনো? তুমি বুঝতে আছো একলাবার, আমার কত মান সম্মান আছে ই গাঁওত, আমি মেম্বার। আর ও মেম্বারর বউ তুমি, আর তুমি কিচ্ছু পাইলায় না, কেউরে পাইলায় না, বুড়া বেটার লগে তুমি ফষ্টি নষ্টি করায়। আইজ আমি ইতা ছুটাইলিমু, আইজ বুড়ার ফষ্টি নষ্টি ছুটাইলিমু। আও, আও আমার লগে আও, চলো। এরে, তুমার আল্লার দোহাই লাগে, তুমি অত বড় বদনাম আমার উপরে তুলিও না। আর মদরিছ ভাই, তাইন ফেরেস্তার মতো মানুষ, তানরে তুমি অত বড় অপবাদ দিও না। তুমার আল্লার দোহাই লাগে, বাড়িত আইও, বাড়িত গিয়া আমরা মাতমু নে, হিবায়দি যাইতাম না। এরে হুনো, ও দেখরায় নি আমার তো কিতা, অগু আইজ তুমার পিঠিত আমি ভাঙমু, যদি একবার কও তুমি বাড়িত যাইতায়। চলো, চলো আমার লগে, আইজ তুমার লগে বুঝাপড়া আছে আমার, আইজ তুমার রেহাই নাই। এরে হুনো, তুমি আমারে মারো, কাটো, যা খুশি করো, তুমি আমারে বাড়িত লইয়া যাও। তুমার দয়া লাগে, তুমার পাও ধরি। ওই তো নাই, উঠো, উঠো। হ্যাঁ। মদরিছ ভাই না, খুব ভালা একজন মানুষ, ফেরেস্তার মতো মানুষ। বেচারার লইয়া অত বড় বদনাম তুলিও না। তুমি আমারে এখন টানতে টানতে লইয়া যাইরায় গাঁওর মাঝখানেদি। গাঁওর মাইনষে দেখবো, কইবো আমি না জানি কিতা করছি। আর মান সম্মান যা আছে সব হুনো, যাইবো। হুনো, তুমি যদি অত মান সম্মান বুঝতায়, তে তো বাড়ির শিকার আইলায় অনে। বাড়ির শিকার আইছো না দেখিয়া আইজ আমি বাধ্য অইছি লাঠি আতো লইতে। আইজ তুমার শিকার আইতে অইবো। আচ্ছা, আমরা যা মাতার বাড়িত গিয়া মাতি। মাইনষে কইবো, কইবো, আমি কিতা করছি? মানুষ কিগু, আগে মানুষ কিগু? আমার বউর লগে ফষ্টি নষ্টি করছে, আমার কইলজাত আত দিলাইছে, ইগুরে কিতা আমি আস্তা রাখমু? না, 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 কুনু কাম অইতো না। চলো, চলো, চলো। ভালা মানুষ, আমি আবারও কইরাম। এরে হুনো, মদরিছ তুমার গেছে খুব ভালা মানুষ, খুব ভালা মানুষ, কিন্তু আমার গেছে একটা বদমাশ। এত বড় অই গেছে, এত বয়স অইছে, চুলদাড়ি পাকি গেছে, অখন পর্যন্ত হে বিয়া শাদির নাম লইছে না। এইভাবে ফষ্টি নষ্টি করিয়া গাঁওত বেড়ার, আমি তারে ছাড়তাম নায়, আমি তারে ছাড়তাম নায়। আমার কইলজাত আত দিলাইছে, আমার কইলজাত আত দিলাইছে। এরে হুনো, অত সময় থাকি নানি হে খাস মিনত কররাম, তুমি কিন্তু লাইন ছাড়িয়া বেলাইনে এখন আমার লগে মাতরায়। আমি যে তুমারে সুন্দরভাবে কইরাম যে মদরিছ ভাই ভালা একজন মানুষ, তুমি তানরে লইয়া আমারে নোংরা কথা কইবায় না, তারপরে বারে বারে একটা কথা কইরায়, মুখটা বন্ধ করা, চুপচাপ বাড়িত আটো। এরে দেখরায় নি, তে তো আমার সন্দেহ ঠিকউ আছে, হে? কিতা সন্দেহ ঠিক আছে? হাই তো নে ভাই অখন বড় অই গেছে, মদরিছ তুমার গেছে ভালা অই গেছে। না, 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 তে তো আমি দেখতাম অইবো, হে তুমারে আনিয়া কিতা দে, আর তুমি লগালগ কিতা অইয়া চুপ অই যাও। ইকার আমার, হায়, হায়। নায়, অস্বীকার করতাম নায়। আই ছাড়তাম নায়, আই তোমারে। খবরদার, বড় এই জায়গা না খারাও। কিতা দিতে পারবো না, কই না দিলে বাটা বাটাই নিবো। এ গাঙ্গা, এই, আটকি যা, আটকি যা, আটকি যা, সম্পর্কে আমি তোর চাচা লাগি, তুই ইতা কিতা লাগাইছস, হে? আরে। তুই লাঠি লইলে কেনে, হে? তুমি ইতা কিতা শুরু করছো, হে? চাচা, আমারে কিতা দিতা, হে? এরে বিলুদা, তুই কথা কইস না, আমি তো আপনার দেখছি আমার নিজর চোখ দিয়া। এই, আমার কথায় গলা ডাকত না, তাতাই কইতে বটলি গলা আইছে, তোর মাথা মাথা মরে কইলা, আটা কথা কইলা দিলে, ফাটাইলিমু। ও, আমি তো আইছলাম তোর গেছে এক দরকারে, বুঝছস নি? কই এর নানি 1 ক্যারেট মাছ লইছলাম, কই আধা ক্যারেট তোরে দিমু নে, আইয়া দেখি তুই ঘরো নাই। ই কিতা কও? তুমি মিছা মাতরায় কেনে? আইলে এক কামে, অখন কইলে আরেক কামর কথা। তুমি নু আইছো, ও, সরি, আপনে নু আইছইন, তাইনরে কুন কামো লাগাইয়া নিয়া দিতা, ওটার লাগি। দিলাইছো বেড়া লাগাইয়া। ওই, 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 তোরে কামো লাগাইবার লাগি আইছি, আমি ভুলে কইছি মা, তোর। এরে মদরি চাচা, বউত বাটপারি করছো বুঝছো নি? হাছা কথাখান কই দেও না নি? আর নাইলে রে, দিয়া দিয়া আমার বলে সামান দিছো না নি? ও আর পানি পানি ভাঙলো, কই লও। এই, তোর চাচা বে সম্পর্কে একটু বুঝাও না পাগলা রে। এরে, তুমি কিন্তু বেশি বাড়াবাড়ি করলায়। চাচা নিজেউ, মানে, উজিয়া আইছইন, তুমার একটা কামো লাগাইতা, কাম দিতা। আর তুমি উল্টা আমরারে, তুমি কিতা আমরারে সন্দেহ কররায় না কিতা? এরে, দেখলায় নি, চুরর বাগর বলো গেলা, সন্দেহ করবো না নি গো, মোটামুটি খাইলা। কিতা দিতা, আমি তো লই যাই না। ওরে, ওই, তাইও, তাইও না, তাইও না, কিতা দিতে? কোন বিপদো পড়লাম আমি? এই, কিতা দিতা, তা কইলে কইলা, নাইলে ওটা, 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 ওটা। আরে, কত বাড়াবাড়ি করলে, আমি কইলাম নাকি? কিতা দিতা, তা কইলে কইলা, নাইলে তলে বিনবু, তলে বিনবু। কুন্তা দিছি না রে পুত, কুন্তা দিছি না, চাচা, কিতা দিছি আমি, কুন্তা দিছি নি? কুন্তা না, কুন্তা না, কুন্তা না, কুন্তা না, তুমার লাগি আইছলা তাই। আমার লাগি আইছলা না নি? আমার লাগি আইছলা দে, তুই গলা পিঠে গেলে, তলে মোটা দিল, আমি নিজে চোখে দেখি, ওটাই দেখি। খানো খাওয়াতিস না, দে, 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 দে। সাবধান, সাবধান, মদরিছর গাত যদি ফুলর টুকা পড়ে, তে মদরিছে তুমারে আস্তা রাখতা না, বুঝছো নি? মদরিছে জানে দেন, বালা করি দেন, বুঝাও, বুঝাও। কিতা কইলে? তুমি আমারে আস্তা রাখতায় না, দে দাও, দেখো কিতা কইলে, তুমারে মানি আমার দাও, ও, বাবা, ও, বাবা রে, ও, বাবা, আমার দুনিয়া আর নাই। আমারে কিতা, আমার লউ, লউ মারি গেছে। ও মা, ফিরোজা, আমারে, আমার বাবা, আমি দেখি আর কিতা করছি? আরেকটা দিতাম, এই, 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 আরেকটা দিলাইতাম। এই, তুই আধা কোটি গো দেখছত নি? আনলে তোরে এখন দিলিমু। কইলা কিতা দিতে মোটো দিতা না তোরে কইলা? কইলা আমি তোরে কিতা দিলাম না? তুই কেনে আমার লগে ইটা করলে করলো না? করলো না, করলো না, কই দিতা? পাকছে। আরে পাকছে না, হুনো আমার কথা কান। হ্যাঁ। আসলে মদরিছ ভাই আমারে কিছু দিছইন না, আমিও কিছু নিছি না। তুমি যা কররায়, ইতা সব সন্দেহর বশে কররায়। ইতা করিও না, গাঁওর মাইনষে হুনলে হাসাহাসি করবো। দূর, গাঁওর মানষে কিতা কইতাম? হুনো, মদরিছ পাকছে। মদরিছ পাকছে, আর তুমিও শিকারে আইরায় না। আমি তুমিও কিতা শিকারে আইতাম? ও, শিকারে আইরায় না, হুনো, অখন আমার সিদ্ধান্ত হুনো। কিতা? আমি আর তুমার রাস্তা নাই। আমি তুমার রাস্তা নাই, আমি তুমার ছাড়ি, মানে? ছাড়ি দিমু, অয়। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এরে তো, তওবা করুক্কা, তওবা করুক্কা। ইতা কিতা উল্টা পাল্টা মাতরা? আপনে যা কররা, ইতা কিন্তু সন্দেহর বশে কররা। আমরার ভিতরে কিচ্ছু নাই। এ বড় মিছা মাতরা। একটা মানুষ। এরে হুনো, মদরিছ বাগি যাইবো কই? মদরিছ যাইবো কই? মেম্বারর বউর উপরে আত দিলাইছে, মেম্বারর বউর বুদ্ধি চউখ ফালাই দিছে। না, তারে আমি ছাড়তাম নায়, তারে আমি ছাড়তাম নায়। আর তুমি কিতা করছো? তুমি কিতা করছো? অখন পর্যন্ত শিকারে আইরায় না। তুমার উপরে কত বাদাম দিছি আমি, এর বাদেও তুমার মুখ তনে স্বীকার অইতাম পারলাম না। আমি কিতা স্বীকার করতাম? আমি তো কিচ্ছু করছি না, তাইলে স্বীকার আইতাম কিতা? আর স্বীকার, আমি যদি স্বীকার করি, তাইলে তো তুমি আমারে বাঁচতে দিতায় না, অউ কারণে আমি স্বীকার আইরাম না। এই তো বাড়ি গেছে, এই তো বাড়ি গেছে। আমার সন্দেহ কুনু সময় ভুল অইতো পারে না। আমি মদরিছরে খুব ভালা করি চিনি, একটা বদমাশ। এই বদমাশে যে কিতা করতে পারে আমার খুব ভালা করি জানা আছে। আমি একটা মেম্বার, আমি একটা মেম্বার, আমার বউর লাগি আজকে আমি মানষর সামনে মুখ দেখাইতাম পারতাম নায়। অউ অবস্থা করলায় নি তুমি? এরে হুনো, ইতা কিচ্ছু নায়। তুমি যেতা চিন্তা কররায়, ইতা কিচ্ছু নায়। আর তুমি যদি আমারে গাঁওর মানষর সামনে স্বীকার করাইতে চাও, ঠিক আছে, তুমি বিচার ডাকাও, আমি বিচারো গাঁওর মানষর সামনে কইমু, তবু তুমার সামনে কিচ্ছু কইতাম নায়। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা তুমি কিতা মাতরায়? ইতা আমারে কিতা হুনাইলায়? ইয়া আল্লাহ, ইয়া আল্লাহ, তুমি আমারে মাফ করি দেও। ও আব্বা, আব্বা, তুমি মাফ করি দেও। আমরার বাড়িত একটা মান ইজ্জত আছে। আমরার বাড়িত যে মহিলা আইতো, যে নারী আইতো, যে বউ আইতো, এ একবারে মরার পরে আমরার বাড়িত তনে বারই যাইতো। কিন্তু আমার বউ মনে কয়, আমার বউ মনে কয় এর আগে বারই যাইবো গিয়া। ওই, ওই। কিতা মাতরায় উল্টা পাল্টা? মাথা ঠিক আছে নি? আমি কিতার লাগি বাড়ি থাকি বারই যিতাম? তুই কিতা করছো? কুনু প্রমাণ ছাড়া আমারে অযথা কিন্তু আপনে অবিশ্বাস করার তো এক কাম করো, এক কাম করো, আমি কই, হিরণ মিয়ার গেছে যাও। হিরণ মিয়ার গেছে যাও। কই যাইতাম? হিরণ মিয়ার গেছে। কেনে? আমি হিরণ মিয়ার কাছে কেনে যাইতাম? হ্যাঁ। আমারে কিতা আতর ফুতুল পাইছইন নি, আপনে বাড়িয়ে বাড়িয়ে গাছটা গাঁওর মাঝখান দিয়া আটাইয়া লইয়া বাড়িয়ে বাড়িয়ে লইয়া ঘুরবা। আর আমি আপনার কথা মতো বাড়িয়ে গেলে যাইমু। আমি কুনুখানো যাইতাম নায়। যাইতায় নায়? না। যাইতায় নায় তো এখন স্বীকার করিলিতায়। এখন স্বীকার করিলিতায়। না, স্বীকার কিন্তু কিতা স্বীকার অইতাম? স্বীকার অইমু আমি, আপনে পঞ্চায়েত ডাকাইতে চাইছইন। হ্যাঁ। ঠিক আছে, পঞ্চায়েত ডাকাইন, আমি পঞ্চায়েতের সামনে। ধুরো, মেম্বারর বিচার কিগু করতো, হিসাব আছে নি? আমি আমার বউরে স্বীকার অইমু। মাইনষে কথায় কয়, বাঘর উপরে টাক আছে, আপনার উপরে গাঁওর পঞ্চায়েত আছে। আমি দেখমু নে গাঁওর পঞ্চায়েতে কিতা আমি মানি না, ইতা মানি না, কও মদরিছর লগে তোমার কিতা? কার লগে? মদরিছ ভাইর লগে? মদরিছ ভাইর লগে আমার বউততা। ইয়াল্লা, ইয়াল্লা, আমি কিতা হুনলাম? আমার বউয়ে কিতা হুনাইলো? হ্যাঁ? না, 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 আমি ইখান বিশ্বাস করি না। আমি ইখান বিশ্বাস করি না, আমি একজন মেম্বার। আমার বউ, আমার বউরে আমি অত মায়া করি। আর ই বউয়ে আমার লগে ইতা বেইমানি করলো কিতা? না, আমি মদরিছরে রাখতাম না। এই, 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 তুই আমার লগে আয়। আমার লগে হিরণ মিয়ার ঘরো আয়। কিতা? হিরণ ভাই সাহেবর বাড়িত? অয়। আমি আগেও কইছি, অখনো কইরাম, আমি যাইতাম নায়। আমি যখন বদনামি অইছি মদরিছ ভাই সাহেবর লাগি, হ্যাঁ। আমি অউ বাড়িত থাকমু, আমি অউ বাড়ি থাকি যাইতাম নায়। থাকতায়? অয়। হুনো, যখন তুমি স্বীকার অইছো, আর আমি যখন বুঝি নিছি, এক কাম করো। কিতা করতাম? কাম করো, আও গিয়া আমরা হিরণ মিয়ার অনো যাই। যাইতাম নায় মানে যাইতাম নায়। যাইতে অইবো তুমি, হিরণ মিয়ার অনো গিয়া সবটা হুনাইমু। এর বাদে আমি তুমার বিচার করমু। তুমার বিচার যে কিলা করা লাগবো, ইখান মেম্বারর খুব ভালা অইবো। আপনার যাইতে অইলে আপনে একলা যাইন। না, না, তুমি যাইতে পারবে। তুমি যাইতে। আচ্ছা, না, না। ও হিরণ ভাই, হিরণ ভাই। ও আব্বা। ও হিরণ ভাই। কিতা অইছে? ইয়া আল্লাহ, মদরিছ ভাই, আপনার মাথা কে ফাটাইলো? আর কইও না, আর কইও না রে হিরণ ভাই, বাঙ্গা। এই বাঙ্গা বুঝাই দে আমার মাথা ভাঙ্গিলাইছে। কঠিন বিচার, কঠিন বিচার করিয়া দিতে অইবো। অখন আমি তুমারে চাইরজন দেখরাম, অউ বৌমারে দেখরাম চাইরজন, অউ আমার সামনে লাগের আটজন। ই কিতা কয়, আমি কুনতা বুঝলাম না। ও হিরণ ভাই, আমি কিতা ঢং কররাম নি? তুমি কিতা আমার বইনর জামাই লাগো নি যে আমি ঢং করতাম, বিশ্বাস অর না নি? আমি তো আটজন দেখরাম, তুমার বাড়ির পথ দেখছি আটখান, খালি ঘুরাইতে ঘুরাইতে যে কষ্ট করি আইয়া ঢুকছি, কঠিন বিচার, কঠিন বিচার। আহা, বুঝছি রে বা, বুঝছি। মাথাত বেশি চোট খাইলিছো, এর লাগি ভুল মাতরায়। বাবা, মনে অয় যে বড় ধরনর চোট খাইছইন, স্মৃতিশক্তি হারাইলা না কিতা? ও গো ভাবি, ঠিক কইছো, আমি স্মৃতিশক্তি হারাইলিছি গো, আমারে এক গ্লাস পানি দিবায়। আস্তাগফিরুল্লাহ। ও আব্বা, চাচা কি আমারে ভাবি ডাকইন কিতা বা? তা বুঝলাম না মদরিছ ভাই, তুমি আমার ফুয়ার বউরে ভাবি ডাকরায়, এর কারণটা কিতা? আমি ও, ভুল অই গেছে। আমি আসলে ভুলে ভাবি ডাকিলিছি। না, বিচার, কঠিন বিচার করা লাগবে, এই মুহূর্তে বিচার করতে হবে। আহা, বিচার তো এই মুহূর্তে অইতো না, আমি তো সকলরে দাওয়াত দিতাম অইবো, সকলরে লইয়া তো করতাম অইবো। না, দাওয়াত না, আমি বিচারো লাগি আইছি, বিচার পাইতাম না, দাওয়াত আমারে মানুষ দেখাও কিতা। ও ভাই, তা কুনতা বুঝলাম না, তুমি কইলায় আর আমি বিচার করিলিমু, একলা কুনুদিন বিচার অয়নি কও চাই, সকলরে লইয়া তো করতাম অইবো। বুঝিলিছি, বুঝিলিছি, আমার বিপক্ষে গেছস গি, গেছস গি রে হিরণ, গেছস গি, বাঙ্গার গেছ থাকি টেকা খাইলিছস নানি? আমি যখন ডাক্তরর গেছে যাই ব্যান্ডেজ করানিত, এর ভিতরে বাঙ্গা আইয়া বুঝাইলিছে না, অউ কইনা বেটিরে বুঝাইছে, আমার তো সন্দেহ লাগের গিয়া। ও চাচা, কিতা মাতরায়, হুশে মাতরায় নি? খানা খানা আমারে দুষইন কেনে আইয়া? ও বা, তুমার মাথাত আঘাত খাইলিছো রে বা, এর লাগি আবুল তাবুল মাতরায় রে বা। অখন যাওগি তুমি আমার বাড়িত তনে, যাওগি, খানোখা মিজাজটা গরম করিও না। ও হিরণ, তুই আমারে খেদাইয়া দিলাইরে, আমারে কুত্তা পাইছস নি? তোর বাড়িত কিতা আমি পেটে বাটিয়া খাওয়াত আইছি নি বে, যে আমার পেট খালি, আমারে খানি দে, হে? তাইন যে বাটে মাতরা রে বা, তাইনর বিচারটা করিয়া আইলাও। আর নায় কিতা করবা আল্লাহ ছাড়া কেউ জানে না। না, না, ইতা কিতা মাতছস বেটি? তাইন কইবা আর তানর বিচার আমি করিলিমু। ইতা একটা কথা অইলো নি, ইগুর নাম বিচার। বিচার করতে অইলে সবরে লইয়া করা লাগে। ওই, ওই, আমার বিচার তুই করবে কিলা? আমি কইলাম না নি? তুই কইলাম না নি তুই টেকা খাইলিছস, আর নাইলে আমি মদরিছে মুখ থাকি কথা বার করবার আগে তুই হাড়িয়া নি আমার কাম করি দিলাইছস। এই, আত্তি লেটলেও গুড়া থাকি উচা থাকে, মনত করিস, বুঝছস নি? হুন রে বা ভাই, আমার একটা মান সম্মান আছে। অউ যে তুই মাতামাতি কররে, যুদি রাস্তার কান্দাবায়দি কেউ যায়, হুনে, তে মাইনষে মনে করবো, মনে কয়, হিরণ বিচারি আতো টেকা খাইলার। ই বদনামিটা আমারে কিতার লাগি কররে, ক চাই? কিতা কইলি তুই আমারে? তুই কিতা কইলি? আরে আমি চিল্লাইরাম, আমি চিল্লাইরাম, তোর মান সম্মান আছে, আমার নাই রে বে মান সম্মান, আমার নাই রে বে। আচ্ছা রে ভাই, আচ্ছা রে ভাই, তোর মান সম্মান আছে, আল্লার ওয়াস্তে তুই আমারে মাফ করি দে, তোর বিচার ইখান আমি একে সত্তর কইরা দিমু, আমি যেদিন খবর দিমু, ওদিন তুই আইস। না, না, তুই আমারে খবর দিতে আচ্ছা, যাগি রে ভাই। তুই আমারে খবর দেওয়া লাগতো না। যাগি রে ভাই, যাগি। ইয়া আল্লাহ, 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 ই এক যন্ত্রণা ভাই, যন্ত্রণা। চাচার মাথার মাঝে দুপাইয়া মাথা উঠা গেল কি না কিতা? হয়, কিতা ভাই, আমারে দেখিয়া লুকাই দে। লুকাই দি না, এরে, আমি আমার বউ লইলে আমার হল বালি দেই, ইয়ার। হউর বাড়িত যাইরে, বালা কথা। এই, ব্যাগ দেখি দুইটা, ব্যাপার কিতা? সব কাপড় লইয়া কিতা হউর বাড়িত যাইরে কিনা কিতা? ও বা গিট্টু ভাই, আমি এখান জিনিস বুঝলাম না। আমি আমার হউর বাড়ি ব্যাগ একটা লইয়া যাই আর দুইটা লইয়া যাই, ইটা তোমার সমস্যা কিতা? এরে, হাছা কথা মাতো না কেনে? মার্ডার করিয়া যে গাঁও থাকি ভাগরায়। মার্ডার? এ বাঙ্গা, তোর বউয়ে ই কিতা কইবে? কিন্তু তুমি অখন ওটা হারুয়া লইলা, বুঝছো নি? এরে, আমার বউ কইছে না নি, দুই তিন সপ্তাহ তার হউর বাড়ি থাকবো, বুঝছো নি? থাকবে। ওই, ওই, এর লাগি এরে কইতে তার দোকান হউর বাড়ি থাকবো না নি, ও বেশ করি কাপড় লই দিও, ওর লাগি, তাই নি গো? না গিট্টু ভাই, তাইন মিছা মাতরা। মিছা মাতে? তাইন মধুরির চাচারে মারিয়া মাথা ফাটাই লাইছইন। আচ্ছা। অখন তো মধুরির চাচা থানাত গিয়া কেস মামলা করবা। বাঁচি আছে না মরি গেছে কে জানে। অউ তাইন আমারে লইয়া লুকাইয়া গ্রাম ছাড়িয়া ঢাকাত যাইরা গিয়া। কিতা? অত বড় কাম করিলিছস তুই, হ্যাঁ? আরেক বেটার মাথা ফাটাইয়া মনে হয় মার্ডার অই যাইতো পারে। আর তুই গাঁও থাকি যাইতে গি? না, সম্ভব না। গিট্টু মিয়ার কাছ থাকি বাঁচা ইম্পসিবল। তুমি কুনু মতেউ যাইতা পারতায় না। কিলা যাইবায়? যাইবায় গি নি, গিট্টু মিয়ার গিট্টু দিয়া তুমারে আটকাই রাখি দিবো। এরে ফিরুদা, আমার যদি কুন্তা অয় না নি, আমি জেলো যাই রে, তোরে মারি আমি আবার জেলো যাইমু, বুঝছো? এখান করলে কিতা অইবো, দুখান করলে কুন্তা অইতো না, বুঝছো নি? ও ভাইসাব, দেখছইন নি? হুনছইন নি? হুনছইন নি তাইনর মাত? তাইন কিতা কইতা? তুই চুপ থাক না। এই! এরে, তারি তো কইছি কিন্তু ভাই। হ্যাঁ? তারি তো আর একটা মাথা খুললিমু। আমারে নি? ও। এই, আমারে কিতা মার্ডার করতে? আমারে কিতা মার্ডার করতে? তোর অত বড় সাহস, আরেক বেটার মাথা ফাটাই তুই যাইরে গি, তুই কিলা যাইবে? কিলা যাইবে গাঁও থাকি? তুই হুন। এরে, তোর কারণে মাইর খাইছি। এই! আরে। কিতা আমার কারণে? নিজের কারণে নিজে ভুল করছো, নিজে প্রায়শ্চিত্ত দেওয়ার লাগি অখন তুমি আমারে মার্ডার করিলিতায় না নি? তো তোর কারণে না তে কিতা? তো তুই আমারে আগে কইলি না কেনে? বেটা তোরে কিতা আনিয়া দিতে? তো মাথা ফাটাইলাম না নে। কইছি না, আমি আগেও তো কইছি, কইছি যে তাইন কিচ্ছু দিছে না। অখন হুনার পরেও তো তুমি তানরে মারি দিছো। বুঝিলাইছি, বুঝিলাইছি, গিট্টু মিয়া সবতাউ বুঝিলাইছে। সন্দেহ, সন্দেহ। হুন, বউরে যেগিয়ে সন্দেহ করে, তার সংসার কুনু সময় টিকে না। গিট্টু ভাই, তুমি আরেকবার মাতবায় না নি, তে রে, মার্ডার মনে তুমারে কার করিলিমু, বুঝছো নি? আমি সন্দেহ করতাম না, কিতা করতাম? আমার বউ আরেক বেটার লগে ইটিট বিটিট করে, তুমি দেখছো নি? আমি দেখছি, দুই চোখ দি দেখছি। সারাটা জীবন তুমি আমারে অলা খালি সন্দেহ করিয়া গেলায়। ঠিক মতো খানি দেও না, ভরণ পোষণ দেও না, তারপর আমি মাটি কামড় দিয়া বাড়ির ভিতরে পড়ি রইছি, তারপরে তুমি সন্দেহ করো আমারে। এলে, ও বউ, তুই যদি একবার না আমারে কথা কই দিতে না নি, তে তো ই দুর্ঘটনা ঘটে না বে, বুঝছো নি? আমি মাথা ফাটাই না বেটার। বালা করছস, খুব বালা করছস। তুই বুঝাইলিছস, তুই বুঝাইলি, ফেং দিস না, ফেং দিস না কইছি। হুন, তুই বুঝাইলিছস যে আমরা গাঁওর মাঝেও একটা খুনি আছে তোর লাখান। এলে, ও গিট্টু ভাই, তুমি যদি আরেকবার আমারে খুনি কইবায় না নি, তে একবার তুমারে লইয়া বলি নাই। তা কইলে আমারে লইয়া পড়ি দিতে। এই, আমারে লইয়া ঠিক করে, আমারে লইয়া, ও গিট্টু ভাই, আমারে লইয়া তোর কারণে গো, এই, ওইটা করছো। এই, বুঝছে? আর মাতিস না, আর মাতিস না। আর মেম্বারর বাড়িত আর। আমি যাইতাম না। হ্যাঁ? যাইতাম না। যাইতায় না তুমি। এই তুই, বোন গো, তুমি আটো। তোর কারণেই তো। আটো, তারে লই, আটো। তুই আমার আটো, তোর যাওয়া লাগবে। তোর যাওয়া লাগবে। এই, দৌড় দিবে না, দৌড় দিবে না। আটো। আইও। আচ্ছা। আই তোমার সাথে না। জি না। আই সাথে না। ওই ভাই। ওই ভাই। ওই ভাই, বলো রে বা। ও ভাই, বলো। ওয়ালাইকুম সালাম। ইয়ালা মেম্বার, কিতা অইছে? ই লাঠি লগে আবার বউরে লই আইছো, কিতা ব্যাপার কিতা? ওই ভাই রে বা। আমার সর্বনাশ অই গেছে রে বাবা। কিতা সর্বনাশ অইছে বা? কিতা অইছে? কিতা অইছে? ও তাইরে জিগা করো, তাইরে জিগা করো। আল্লাহ রে বাবা, তুমি মাইনষের সমস্যা সমাধান করি দেও, তুমি আমরা গাঁওর মেম্বার, আর তুমার সমস্যা অই গেছে, আমি কুনতা বুঝলাম না। ও আব্বা, তাইন তো জিকারা, চাচিরে জিকাইতা, চাচিরে জিকাইন না। ওই, ওই, কিতা অইছে গো? ভাইসাব, ইতা কিচ্ছু নায়। তাইন মনের সন্দেহে ইতা ব্যবহার কররা আমার লগে। আস্তাটা গাঁও আমারে লইয়া দৌড়াইছইন, লগে লাঠি একটা। আপনে কইন চাই, আমার তো মান সম্মান একটা আছে, তাই না? হ্যাঁ, তার মান সম্মান। হ্যাঁ, আর মেম্বার হিসাবে আমার মান সম্মান নাইনি? তুমি যেতা কররায়, হ্যাঁ? আমি কিতা করছি, ইখান তো কইবায়। কিতা করছো? কিতা করছো? মদরিছে তুমারে কিতা দিছে? ও আব্বা, হ্যাঁ? মদরিছ চাচার মনে হয় চরিত্রত সমস্যা আছে। ওই, ওই, ও মিনু দেখলাম বা হে আইলো আমার বাড়িত, তার মাথাত ব্যান্ডিজ উন্ডিজ করা, মুজাহিদে মাইরা বুলে তার কল্লা উল্লা ফাড়িলিছে, বিচারে লেগে আর যা করছে রে বাবাই, ইতা মাতিয়া লাভ নাই, বুঝছো নি? এর কিতা কইতাম কও চাই, আর তুমারেও কিতা কইতাম বা কও চাই, তুমি গাঁওর একজন মেম্বার, আর তুমিও কও চাই তাইরে লইয়া দৌড়াদৌড়ি কররায়, আর লাঠি একটা লইয়া আস্তা গাঁওরে জানাইরায়, তুমার ইজ্জত আর কুনানো রইলো? হ্যাঁ, কিতা কইলে হিরণ ভাই? ও মুজাহিদে মদরিছর মাথা ফাটাইছে, খুব ভালা কাম করছে। আমি যদি তারে পাই, তারে তা আত পাও ভাঙ্গিয়া রাখতাম নায়, ও কথা কইয়া দিলাম, মনো রাখিও। সোনা মাই গো, হ্যাঁ। মদরিছ ভাইর মাথা ফাটি গেছে নি, ও কিতা কইলা ভাইসাব আপনে? ও কিতা হুনাইলা আমারে মদরিছ ভাইরে? হ্যাঁ, দেখো তে, মদরিছর লাগি কি দরদ, কান্দিরা, কান্দিরা আবার। ওই ইরন ভাই, ইরন ভাই দেখছো নি, আমার ঘরো থাকে, আমার পিন্দে, আমার খায়, আমার বউ, আর কান্দে কার লাগি? মদরিছর লাগি। ছি, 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 ইরন ভাই দেখো কিতা করে। ইখান দেখিয়া তো বা হুনিয়া মনো কর মেম্বার, মদরিছর একলা দুষ নায়, দুষ তুমার বউরও আছে। আর নাইলে বেটা কান্দতো কিতার লাগি কও চাই? ও ভাই, ইখান তো হাছা কইছো। ও ভাইসাব, ও কিতা কইলা আপনে? বেচারা একলা মানুষ, বেচারার লাগি কিতা দরদ লাগতো পারে না নি? ও কুন ইনসাফর মাত মাতলা আপনে? চাচি, আমার তো মনো অয় গো মাই, তুমার মাঝে কুনু সমস্যা আছে। আব্বা, তুমি তাইনর আগে বিচার করো। অয়, অয়, আমার তো মনো অয় মেম্বার, তুমার বউর মাঝে কুনু সমস্যা আছে। হায় হায় রে, আমি একজন মেম্বার, আর ও বয়সে আমি আমার বউর বিচার উঠতাম নি, আর ওটা কথা উল্টা মাতলাম নি রে। এরে খবরদার, কান্দিও না কইছি, কান্দিও না, মুখটা বন্ধ করো। তুমি যেলান চিন্তা করো, ইলান কিচ্ছু নায়। তুমি খামখা তুমার মনর সন্দেহ কিন্তু তুমি ইতা কররায়। অয়, অয়, আমি তো মনের দুখে কান্দরাম, আমি তো মনের দুখে কান্দরাম। তুমি কইবায় না নি, আমি বুঝরাম আমার কিতা ক্ষতি অইছে। ও মেম্বার, কান্দা কান্দা বন্ধ করো। মদরিছ ও একটু আগে আমার বাড়ি তনে বারাইছে, হয়তো বেশি দূর অই গেছে না। আও গিয়া মদরিছরে গিয়া ধরি। আও, হে মাইনষর বেটি ভাতিজি লইয়া যুদি ইলা টানাটানি করে, তার উচিত বিচার করতে অইবো। এ তো চরিত্র বাদ অই গেছে তার। আব্বা। না, না, বিচার নগদ অইবো, খুব ভালা কাম করছো। আচ্ছা, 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 বিচার আচ্ছা, আচ্ছা, নগদ, আচ্ছা, এই মুহূর্তে বিচার অইবো। ঠিক আছে। এই, পাইছি, অয়, বিচার নগদ অইতে অইবো। অয়, অয়, মেম্বার আইছইন, মেম্বার আইছইন, বিচার নগদ অইতে অইবো, অয়। নগদ। মেম্বার যেহেতু আইছইন, অনো বিচার অইতো। অয়, চাচা, তুমি ঠিক কইছো। ও চাচা, আমরা যাইতাম আছলাম আপনার বাড়িত। ও বিচারও নগদ অইতে অইবো, না রে বা চাচা, বিচার নগদ অইতে অইবো। অয়, অয়, বিচার নগদ অইতে অইবো, বিচার নগদ অইবো। এই মদরিছ, তোর চরিত্র যে অত কেলেঙ্কারি, ইখান তো আমি আগে জানতাম, নাইলে এত বাদ চরিত্র তোর। ধরা খাইছ, ধরা খাইছ তে মদরিছ, তোর সব কেলেঙ্কারি আমার গেছে ধরা খাইছে। তোর উপায় নাই, তোর রেহাই নাই, তোর রেহাই নাই। হ্যাঁ, শেষমেশ, শেষমেশ মেম্বারেও টেকা খাইলিছে বাঙ্গার গেছ থাকি। বাঙ্গা মুজাহিদে টেকা দি কিনিলিছে। এরে, ও মদরিছ দাদা, এরে, আচ্ছা, আচ্ছা। আমার গেছে কেউ টেকা উকা খাইছে না, আমি কালকে থেকে দিই না, বুঝছো নি? আমি আমার বউরে লইয়া ঢাকা দিতাম গেছিলাম। ও গিট্টু কি পাইলি রে? ভাই, আমার ডলার লেগে ঘুম ভালা গেলাম না ঢাকা, বুঝছো নি? মাথা ফাটাইয়া গেছো। কিতা অইছে? কাহিনী কিতা অইছে? আগে ক, তোর বউর লগে কিতা করছিস? চাচার মাথা ফাটাইলে কেনে তুই? মাথা ফাটাইছি কেনে জানো নি? হ্যাঁ। তাইন আমার বউর লগে ইটিট পিটিট কররা। আমি নিজর চোখে দেখছি, তাইন আমার বউরে কিতা দেখে। ও বাড়ি বাড়ি মাথা ফাটাইছি। শাবাশ বেটা, ও ভালা কাম করছো, দিছে ভালা করি। ও ভালা অইছে তোমার। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ইয়া আল্লাহ, আমি তো তোরে জানতাম রে মদরিছ, তুই খুব ভালা মানুষ একজন। অখন তো দেখরাম গাঁওর বেটি ভাতিজি তোর লাগি ইজ্জত বাঁচাইয়া থাকতে পারতো নায়। তুই অমুকর বউর লগে, অমুকর বউর লগে, এই সমস্ত যে করলে, তোর ই করার সময় বয়স নি বেটা তোর অখন। ও কথা তো আমিও কইরাম, আমার বউরে যে কিতা করলো বুঝলাম না, কিতা একটা দিল, এর বাদ তনে আমার বউ পুরা পরিবর্তন। আমার উপরে বদনাম, হে? আমি তারারে কিতা দিছি? কইলা? ও ভাবি, কিতা দিছি? কও না কেনে তুমি? ও বেটি, কিতা দিছি আমি? তুমরা মাতো না কেনে? আমারে বদনামি বানাইরায় কিতা লাগি বে? কও গো, কও, কিতা দিছে তুমারে? আর তুমিও কও, কিতার লাগি তুমার জামাইয়ে বেটার মাথা মারলো? কও, কও। চাচা, কউক্কা। যদি কওয়াত লাগি, হ্যাঁ। তাইলে তাইন আমারে মাইরধর শুরু করি দিবা। কও না। তার বাদেও তো কইতে অইবো, কইতে অইবো তো। আচ্ছা, ঠিক আছে, সবাই যখন জানতে চাইরা, তে হুনুক্কা। বাক্কা কয়দিন আগে আমার যে ও যে নাকর ফুল দেখা যায়, ও নাকর ফুলটা ভাঙ্গি গেছে। হ্যাঁ। আর ই কথাটা যদি তখন তানরে কইতাম, তানর যে আত লড়ে, যা পাইন আতর সামনে তা দিয়াও মাইরধর শুরু করি দেইন। আমি ও ডরে তানরে কিচ্ছু কইছি না। আমি লুকাইয়া মদরিছ ভাইরে কইছিলাম যে, "ভাইসাব, আপনে তো বাজারো যাইন, বাজারো থাকি আইবার সময় আমার নাকর ফুলটা ঠিক করি আনিয়া দেইন যেন।" আর আমি যদি তানরে কইতাম, তাইন আমারে 101টা প্রশ্ন করলা অনে যে, কিলান ভাঙছে, কেমনে ভাঙছে, কুন দিন ভাঙছে, 101টা প্রশ্ন করলা অনে, মাইরও খাইলাম অনে। অখানে তানরে ডরে না কই আমি মদরিছ ভাইরে কইছি। আর ভাইসাবে অখান ঠিক করিয়া আনিয়া খালি আমারে দিছইন, এর চেয়ে বেশি কিছু নাই। কিন্তু তাইন বড় ভাইর সমতুল্য যে মানুষটা আমারে ছোট বইনর লাখান জানইন, ও মানুষটা অইলে আমার নানানতা কই দিছইন তাইন। বুঝছি। বইন, তুমি কও রে গো, কিতা অইছে কাহিনী কও। আমি আর কিতা কইতাম? আমার এমন একজনর লগে বিয়া অইছে, ঠিক মতো খানি দেয় না, সংসারে বাজার করে না, আর উল্টা পাল্টা সন্দেহ করে। হিদিন আমি রাগ করি বাপের বাড়ি যাইতাম গিয়াছলাম। ও চাচা, তাইন বাপের সমান, তাইন বুঝাই বুঝাই আমারে বাড়িত পাঠাইলা। তাইন আমারে যে মায়া করছইন, ইটা কওয়ার মতো না। আর হিদিন আসলে তাইন আমারে থুড়া টেকা দিছলা ঘরো সদাইপাতি করার লাগি। ঘরো তো খানি থাকে না, তাইন তো ইখান বুঝইনও না। আর অখানে সন্দেহ করিয়া তাইন চাচারে মারি দিছইন। তাইন আমারে পরীর মতো আদর করইন। বুঝছি গো, বুঝছি, আমি সব তো বুঝছি। হুনো রে বা মেম্বার, তুমি একজন জ্ঞানী গুণী মানুষ। অউ এলাকার মানষে ভোট দিয়া তুমারে মেম্বার বানাইছে। তুমি অত মানষর বিচার করো, আর তুমি কিলা বেটার কথায়, বেটার চরিত্র সম্বন্ধে তুমি আস্তা গাঁও লইয়া, আর অউ লাঠি লইয়া, আর অউ বউরে লইয়া দৌড়াইলে আস্তা গাঁও, আমি কুনটা বুঝলাম না। ও হিরণ ভাই, আমি কুনু জানতাম নি, আমার বউয়ে আমারে অত ভালা পায়। কিতা বে? ও দাদা। বাপসা। ও দাদা, আমি বুঝি না, ও দাদা, আরে, তুমি আমার বাপর কাম করছো না, আমার আল্লাহ মাফ করছো না। বাদ দে, বাদ দে। আমি বুঝি না। উঠ, উঠ, উঠ। হুনো ভাই হিরণ ভাই, ও মেম্বার হুনো। আমার নিয়ত সব সময় পরিষ্কার রে বা, বুঝছো? জি, জি। আমি এরারে কুনু সময় কুনু খারাপ নজরে দেখছি না। আমি হারা জীবন বিয়া করছি না, অখান অইলো আমার ভুল। কিন্তু কিতার লাগি বিয়া করছি না, ইখান তো কেউ জানতে চাইলা না। হ্যাঁ। কিতার লাগি? কারণ অউ কারণে বিয়া করছি না, কারণ বিয়া করার বাদে হয় জামাইয়ে বউরে সন্দেহ করবা, নাইলে বউয়ে জামাইরে সন্দেহ করবো। সন্দেহে সন্দেহে দেখা যাইবো অতা টুন্নু টান্নু লাগতে লাগতে শেষ। আমার আর এই যে দুনিয়ার যে একটা মজা আছে, এই যে একটা সংসার আছে, এলাকার একটা জিনিস আছে, এই জিনিসটা আমি পাইতাম না। বিধায় যে আমি বিয়া করছি না, যাতে আমারে কেউ সন্দেহ করে না, আমিও তারে সন্দেহ করি না।